ศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศ ณ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามฮับฟัง ตางเว็บไซต์ ตางวิทยุออนไลน์ ตลอดจ๋นตางอินเทอร์เน็ตอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมภาพพระครูวิสิทธิ์ ศรีลาภรณ์ จ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำเอาธรรมะสาระธรรมกำสอนปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง ได้น้อมนำมาเตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ตางเจียงใหม่ ตางละปูน ตางลำปาง บางส่วนก็ฟังกั๋นในยามเมื่อเจ๊าเน่อ เป๋นรายก๋านสดๆ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตางเจียงฮาย ก็ฟังกั๋นในยามเมื่อค่ำเมื่อคืน ก็เป๋นประจ๋ำตึงวันเน่อ ตี้ได้ปบได้ปะกั๋นในรายก๋านมรดกธรรมกำเมือง ก็กราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี และโดยเฉพาะหลวงป้อต้านพระครูโฆษิตปริยัติยาภรณ์ ต้านผู้อำนวยก๋านสถานีวิทยุวัดป่าแดงมหาวิหาร ต้านเจ้าคณะต๋ำบลสุเตพ ซึ่งสถานีวิทยุวัดป่าแดงนี้ก็ได้เปิดดำเนินก๋านมาเมิน แต่ช่วงหลังๆ ก็ได้หยุดไปพ่อง เนื่องจากว่าขาดเจ้าหน้าตี้ในก๋านดูแลตวย ต๋อนนี้ก็เข้าสู่ปกติ แล้วก็ได้ลิงก์สัญญาณออกอากาศในรายก๋านหื้อกับญาติโยมตังหลายได้ฮับฟัง ก็กราบขอบพระคุณในเมตตาบารมีของหลวงป้อแหมครั้งนึ่ง วันนี้ญาติโยมตังหลายเป๋นวันทำก๋านทำงานกั๋นต๋ามปกติเน่อ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อก็ตื่นกั๋นได้ ลุกกั๋นได้แล้ว ลุกเน่อ 6 โมงป๋ายแล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มา นกหนูกาไก่ ลงฮางลงกอน เซาะว่าหากิ๋น มนุษย์เดินดินก็ตื่นกั๋นได้ ลุกกั๋นได้แล้ว ทำภาระหน้าตี้กิจก๋านกิจวัตรของใผของมันในแต่ละรอบวันเน่อ ป่นไปเป๋นวันเป๋นวัน กะเดี่ยวก็ค่ำ กะเดี่ยวก็แจ้ง กะเดี่ยวก็ค่ำ กะเดี่ยวก็แจ้ง กะเดี่ยวก็วันจันทร์ กะเดี่ยวก็วันศุกร์นะ สลับสับเปลี่ยนกั๋นเยียะ ตราบใดตี้เฮายังมีลมหายใจ๋ ก็ต้องดิ้นรนต่อสู้กั๋นต่อไป บ่ว่าอะหยังจะเกิดขึ้น เพราะเป๋นไปต๋ามสังสารวัฏ เป๋นไปต๋ามวัฏสงสาร บุญใผบุญมัน กรรมใผกรรมมัน ก็อยู่กั๋นไป สร้างกุศลคุณงามความดีไป บำเพ็งบารมีธรรมไป เติมแท่งแถมสัมปติ บ่ต้องไปบ่นไปจ่มว่า เออ มันหยังเป๋นจาอั้นจาอี้ พระผู้มีพระภาคเจ้าได้ตรัสไว้ว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เฮาได้กระตำกรรมอันใดไว้ในอดีตจาติ เฮาก็บ่ฮู้ แล้วก็มาจาตินี้แหม ยิ่งเฮาบ่สร้างกรรมดี บ่สร้างบุญกุศลเสริมบารมีเข้าไป มันก็ซ้ำฮ้ายกว่าเก่า เหมือนอย่างเฮามีสตางค์บาทนึ่ง แต่เฮาบ่ฮิบ่หา เฮาบ่เซาะมาเพิ่มมาเติมมาเสริมเข้าไป มันก็หมดไป แต่บางท่านก็ว่า เซาะแล้วโลตุ๊ลุง หาเต๋มตี้แล้วโล มันบ่ได้นะ ก็เพราะมันเป๋นกรรม ก็ทำกั๋นไปเน่อ ฉะนั้นก็ฝากเป๋นข้อคิดกับญาติโยมตังหลาย ตี้สำคัญนั้น ตื่นเจ๊ามาก็หื้อทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์แล้วก็ตรวจตราตรวจสอบความผิดพลาด ความบกพร่อง ในรอบวัน คือตั้งแต่ตะวาตี้ผ่านมา จ๋นกระทั่งมาเถิงเจ๊าวันนี้ เออ มีหยังไปพ่องก้า ตะวานี่ใผมาหาเฮาพ่อง เฮาไปหาใผพ่อง ไปมีหยังพ่อง แล้วก็เอามาจั่งกั๋น ดีนักก่อ ชั่วร้ายมีนักหนาก่อ อันใดนักกว่ากั๋น ถ้าดีนัก ดีมันนักไปก็เสริมเติมหื้อมันนักยิ่งขึ้นไปแหม แต่ถ้าอันมันชั่วมันฮ้ายนักล้ำไปก็พยายามผ่อนคลาย โดยใจ๊หลักธรรมเข้ามาจ้วยเน่อ ตี้สำคัญก็คือสติและสัมปชัญญะ จะเยียะจะทำอะหยังลงไป จะว่าหยังหื้อใผ จะอู้อะหยังออกไป จะทำก๋านอันใด ก็หื้อมีสติ มีสัมปชัญญะ แล้วก็จะนำปาหื้อเฮาได้ประสบความสุข วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางนวลคำ พระธรรมเตสนาปื๊นเมืองเหนือ ตี้ได้น้อมนำมาเตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเน่อ เป๋นต๋อนแรกผ่านไปเมื่อวันก่อน วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของนางนวลคำนั้นจักเป๋นจาใด แต่ว่าได้อู้จ๋าปฐมฤกษ์ในหัวข้อในเรื่องนี้ก็ได้มี ได้อู้จ๋าเถิงปางเมื่อนางจิ๋นจ๋ามณวิกา ได้ติดต๋ามราวีค่ำค่าดุด่าใส่ร้ายป้ายสีองค์พระผู้มีพระภาคเจ้าในอดีตจาติ ซึ่งภิกขุเหล่าสาวกตังหลายนำมาโจทนากั๋นตี้ต้ามกลางประชุมสงฆ์ ก่อนตี้องค์พระผู้มีพระภาคเจ้าจะได้เสด็จมา จากนั้นพระองค์ก็เสด็จมาสู่ยังต้ามกลางตี้ประชุมสงฆ์ ก็เลยเอ่ยถามภิกขุสงฆ์ตังหลายว่า ตะกี้เหมือนจะได้ยินแว่วๆ ต้านเจ้าตังหลายอู้จ๋ากั๋นเรื่องอะหยัง พระสงฆ์สาวกผู้อาวุโสก็ได้กราบทูลพระพุทธเจ้านะ เกี่ยวกับตี้นางจิ๋นจ๋าได้ป๋องขนาบค่ำค่าราวีพระพุทธเจ้า พระองค์ได้บอกว่า โอ้ เรื่องนี้ต้านตังหลายเหย มีมาตลอดเน่อ โดยเฉพาะจิ๋นจ๋ามณวิกา เตวทัตหมู่นี้ โดยค่ำค่าราวี โดยเบียดเบียนกั๋นมาตลอด มันเป๋นกู้อริกั๋นมาตลอด บ่ใจ้มีจาตินี้ อดีตจาติปางก่อนก็มี ภิกขุสงฆ์ต๋นฉลาดผู้อาวุโสในตี้นั้นก็ยกมืออภิวาทกราบทูลขออาราธนาหื้อองค์พระผู้มีพระภาคเจ้า ได้ทรงนำเอาเรื่องราวในอดีตกาลนั้นมาอู้มาจ๋ามาเตสนาหื้อฟัง องค์พระผู้มีพระภาคเจ้าก็ได้ยกเอาเรื่องราวในอดีตกาลปางก่อนมาเตสนา ได้กล่าวว่า ต้านตังหลาย ในอดีตกาลปางก่อนตี้เฮายังต้วนเตียวสร้างบรมโพธิสมภารนั้น ก็มีเมืองเมืองนึ่งจื้อว่าเมืองกุสวัตตินคร ตี้เมืองกุสวัตตินครนี้ก็มีพญาเจ้าเมือง จื้อว่าพญากุสวัตติราชา เป๋นเจ้าบ้านปกครองบ้านปกครองเมือง โอ้ บ้านเมืองต๋อนนั้นอยู่ยุ่มร่มเย็นเป๋นสุขเน่อ จาวบ้านจาวจองมีความเป๋นอยู่สุขสำราญกั๋น ก๊าม่วนขายหมาน ตลอดจ๋นเกษตรกรเกษตรกรรมหยังก็เจริญรุ่งเรืองบ้านเมืองม่วน ในตี้หั้นในเมืองกุสวัตตินครหั้นก็มีเศรษฐี เศรษฐีอยู่อันครอบครัวนึ่งเป๋นเศรษฐีตี้ ถ้าปัจจุบันนี้เปิ้นก็ฮ้องว่าอัครมหาเศรษฐี คือเป๋นครอบครัวเป๋นเศรษฐีตี้มีเงินคำกำเกื้อนัก จ๊างม้างัวควายก็หลาย บ่มีใผตี้จะมาเต้ามาเตียมได้ บ้านเมืองก็อยู่ แล้วก็เป๋นครอบครัวตี้อยู่ตวยกั๋นด้วยความสุขบานบั่นใจ๋ เศรษฐีนี้มีเมียจื้อว่านางสุภมาลี สุภมาลี อยู่ตวยกั๋นด้วยความสุขบานบั่นใจ๋ ก็สร้างบุญสร้างกุศลมา โอ้ อู้กั๋นก็ม่วน จ๋ากั๋นก็หวาน กำว่ามึงกูนี่บ่ได้ยิน บ่ประมาทดูแควนกั๋น แล้วก็มีความเคารพนับถือ อยู่ตวยกั๋นฉันสามีภรรยาโดยใจ๊หลักธรรมมาประพฤติปฏิบัติ อยู่มาบ่เมินบ่นาน สุภมาลีก็เกิดลูก เกิดลูกออกมา โอ้ เป๋นป้อจาย เป๋นลูกตี้รูปร่างหน้าต๋าก็จัดว่าเป๋นผู้ตี้มีเอกลักษณ์มาเกิด รูปร่างหน้าต๋าก็จัดว่าอยู่ดีสมบูรณ์ บ่ปากแหว่งบ่หยังไอ้เต๊อะ ก็เลยใส่จื้อหื้อว่าสุรเมฆะ สุรเมฆะมาเกิด นี่หยังเปิ้นถึงใส่จื้อสุรเมฆะ ก็เพราะว่ามาเกิดเมื่อเจ๊า บดมืด บ่ายบนบดมืด แผ่นดินหวั่น แผ่นดินไหวหวั่นสะเทือน เกิดออกมา พอป๊นออกต๊องแม่มา ต๊องฟ้าก็สว่างไสว อันเนี้ยเปิ้นฮ้องว่านิมิตของผู้มีบุญมาเกิด ก็เลยใส่จื้อหื้อว่าสุรเมขะ ต่อมาบ่เมินบ่นาน สุรเมขะเจริญขึ้นใหญ่ขึ้นมา อายุได้ประมาณ 4 ปี๋ 4 ขวบป๋าย ก็มีเตวบุตรแหมต๋นลงมาเกิด เนี่ย พระโพธิสัตว์เจ้ากั๋น ลงมาจุติสนธิปะเกิด ในต๊องของสุภมาลีแหม 10 เดือนครบไขว่มานางก็ผสูติหรือว่าเกิดออกมา แล้วก็คนนี้เกิดมานี่ มีลายติดตี๋นติดมือมาตวย ป้อเศรษฐีแม่เศรษฐีก็มีความฮักความใคร่ อินดูขุนนาฮักแปง ก็เลยใส่จื้อว่าทศวรกุมาร ตะกี้จื้ออ้ายเก๊าสุรเมขะ อันนี้น้องใส่จื้อว่าทศวรกุมาร เกิดออกมาได้ประมาณขวบ ขวบป๋าย โอ้ เป๋นคนตี้ฮู้กำโวยอู้ กำเมืองเขาฮ้องว่าปากป้อย ปากเหมือนผีสอนนี่เนาะ อายุได้ปี๋ป๋าย แม่ก็มาทะลงวิบากกรรม มาไขว่มาเติง มาเจ็บออดๆ แอดๆ เป๋นเปียธิโรคาเข้ามาเบียดเบียน เจ็บหัวตั๋วฮ้อน ข้าวน้ำก็บ่ใค่กิ๋น ป้อเศรษฐีก็เฝ้าลุมลาดูแลผ่อกวยเต็มตี้ แต่ว่าญาติโยมตังหลาย จะมีเงินทองล้นฟ้า จะมีอันใดก็ต๋าม ถ้ากรรมมาเถิงมาเติง ความพลัดพรากมันซื้อบ่ได้ บ่ใจ้ว่าข้ามีเงินมีคำ มีไฮ่นาป่าตาง ขอเอาแลกเอาไถ่ หื้อข้ามีจีวิตยืนยาวไปแหมเน่อ ก็ตึงบ่ได้ อันนี้ก็เหมือนเดียวกั๋น พอนางเกิดมา ลูกออก อันคนตี้สองออกมา หมอกป้น หมอกฮู้กำพล ก็มาทะลงเปียธิโรคา เริ่มเป๋นหั้นเป๋นนี่ ก็นางก็เลยมาฮู้ตั๋วว่า จะต้องจากครอบครัว จะต้องจากสามีกา จะต้องจากลูกจากเต้าไปลูนี่ ป้อเศรษฐีก็ดูแลเต๊อะเน่อ ยาตี้ไหนดี หมอตี้ไหนดัง เอามาเต็มตี้ ใส่เต็มตี้ นางก็บ่หาย ตึงยากิ๋นยาตาใส่หื้อหมด สุดท้ายก็บ่ป๊น จากนั้นมา นางก็ได้พอฮู้ตั๋วว่าจะต้องจากลูกจากเต้าไป ก็บอกหื้อสามีกาคือป้อเศรษฐีน่ะ เจ้าปี้เหย ขอฝากลูกตึงสองของเฮาเน่อ ขอปี้เจ้าจะไปละไปตุมไปสละวางไปขว้างลูกเน่อ จะไปใจ๋จางจะไปจังลูก ขอหื้อปี้เยียะหื้อถูกต๋ามธรรม อบรมพร่ำสอนลูกหื้อดี จะไปมืดดำก่ำเศร้า จะไปข่ำลูกเต้าสองจายเฮาเน่อ ก๋านต๋ายไปแล้ว ก็ขอหื้อปี้ได้ดูแลผ่อกวยตวย แล้วก็สั่งลูกเต้าตึงสองว่า ก็แม่ต๋ายจากไป ก็ขอหื้อได้ดูแลผ่อกวยป้อ จะไปดื้อจะไปด้าน เถิงแม้นป้อมีแม่ใหม่มา ก็หื้อเคารพนับถือ ซึ่งแม่นะ แม่ใหม่เน่อ จะไปหื้อเปิ้นได้จังหาดกั๋น และตี้สำคัญนั้นก็ขอหื้อฮักกั๋นแปงกั๋นเน่อ จะไปเก็บกำไปเก็บกำมา หื้อเจ้าตังสองอยู่ตวยกั๋น ฮักกั๋นแปงกั๋น ก้อยอู้ก้อยจ๋า มีอะหยังก็จะไปจ่มจะไปฟ้องกั๋นเน่อ แม้นว่าป้อเจ้าไปมีเมียใหม่แม่ใหม่ก็ขอหื้อเคารพยำแยง เคารพนับถือ จะไปจ๋าแข่ง จะไปกระด้างกระเดื่องต่อป้อต่อแม่เน่อ และจากนั้นก็สิ้นลมหายใจ๋ไป ป้อเศรษฐีก็ทำก๋านฌาปนกิจศพหื้อเป๋นตี้เรียบร้อย แล้วก็ดูแลผ่อกวย สุรเมขะกับทศวรกุมาร อยู่ตวยกั๋นไป ตังสองก็เป๋นลูกตี้ดี จ้วยก๋านจ้วยงานป้อแม่ ตี้สำคัญนั้น มีความห่วงหาอาทร กึ๊ดฮอดกึ๊ดเติงหา อาลัยหาแม่ ค่ำมาก็ถามป้อแม่ไปตี้ไหนเป๋นจาใด โอ้ ตังป้อเศรษฐีก็อินดูลูก บ่ยอมไปตี้ไหน อยู่ตวยกั๋นผ่อก้อยกั๋นไป เมินเข้าเมินเข้าก็มากึ๊ดว่า เออ จะเยียะจาใด ใค่หื้อลูกมีครบ ก็คือมีแม่มาดูแลผ่อก้อยตวย จะได้บ่ง่อมบ่เหงา จะได้เป๋นกู้เป๋นกีมตึงเฮาตึงลูก ป้อเศรษฐีก็เลยไปแอ่วต๋ามกาดต๋ามลี ไปหั้นไปนี่ก็ลวดจะไปเซาะผ่อเต๊อะ ไปเซาะผ่อ ว่าใผตี้ปอควรจะมาอยู่เป๋นกู้ข้างพ่อง ก็ไปปบไปเจอกับแม่ญิงคนนึ่ง จื้อว่านางอรดี เศรษฐีก็มีใจ๋ผ่องแผ้วปฏิพัทธ์ฮักใคร่ ก็มอบปัณณาก๋าร แล้วก็ไปสู่ขอเอายังอรดี เปื้อตี้จะเอามาเป๋นกู้ข้าง แต่ว่าเตสน์เตสนามาเถิงตั๊ดตี้นี่ เวลาหมดลงเป๋นต๋อนตี้นึ่ง ต๋อนแรก วันนี้ก็มาฟังกั๋นต่อว่า ครอบครัวของป้อเศรษฐี และลูกตึงสอง หลังจากตี้ป้อเศรษฐีได้เมียใหม่คืออรดีมาแล้ว จักเป๋นจาใด ครอบครัวจะมีความสุข หรือเรื่องร้ายต่างๆ จะเกิดขึ้นก่อ ขอเจียเจิญเจริญปอนญาติโยมตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางนวลคำในต๋อนตี้สอง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา นางนวลคำ ลำดับก๋านมาเถิงแถมแล้วเล่าต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋ผายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา สาปะนะอาราติ ส่วนนางอาราตินั้นเล่า ฮักเศรษฐีเฒ่านำนา ฮักสองขาปี้น้อง ดังเกิดจากต๊องมันมา มีกำจ๋าอ่อนอ่อย ฟังจื้นจ้อยวอนหู เข้าน้ำจู๋อ่อยปอน เล้าลมอ่อนวอนใย ขัดสีใคร่ล้างหน้า ซักเสื้อผ้าครัวทะลง ตังสององค์ปี้น้อง บ่โศกต้องหมองผ่าน อยู่สำราญพร้อมหน้า อยู่กับแม่น้าอรดี ปู่เศรษฐีหันแล้วใจ๋ผ่องแผ้วเจยจม ว่าสองอุดมลูกเต้า ลืมแม่เจ้าเตียมคิง ฮักยังญิงอันเป๋นแม่น้า บ่ฮู้กว่าไกลต๋า เป๋นดั่งปลาน้อยใหญ่จุ่มน้ำใหม่หัวปี๋ ปู่เศรษฐีผู้เฒ่าหันเมียหนุ่มเนาจี๋สาวสมปิ๊งเปา บ่ผ่อนฮักลูกน้อยอ่อนสองขา หันบุตต๋าตังกู้ฮักนางอยู่ปิงแปง อยู่เหมาะแฝงแนบแนบนาบข้าง บ่ฮู้ห่างเสียไกล ก็มีใจ๋จื้นสู่ บ่ขวาดฮู้ความใน เผียบเตียมไปแต๊ใส่ กื้อหากได้ตั๋วปลา ยามน้ำมาปี๋ใหม่ ป๋าน้อยใหญ่จุ่มฟอง น้ำไหลนองคละคลื่น ป๋าเต้นตื่นยินดี ยามน้ำหนีแห้งขอด ป๋าบ่รอดต๋ายไป อุปมานี้เล่า ได้แก่เฒ่าเศรษฐี เหตุนางอรดีนั้นโสด ใจ๋ร้ายโหดนำหนา มันแสงมายาค่ำเจ๊า ว่าฮักลูกเต้าหนานำ ใจ๋มันดำไม้มาด ใผบ่อาจเล็งหัน ตี้แต๊มันก็มาจังไหน ยังสองน้อยอ้ายกุมารแสงจาวาน แต่ปากตี้แต๊หากขมใน มันกึ๊ดใจ๋จ๋องจ๋อง ใคร่หื้อสองปี้น้องไก่ต๋า ใค่หื้อปี้น้องตังสองไก่ต๋านั้นแลนา ตะโตปะลัง ถัดแต่นั้นไปไปนา บ่เนิ่นจ๊า บ่เนิ่นนาจ๊าใค่ บ่เนิ่นจ๊าเนิ่นนาน นางนงคราญยอดซอย งามจื้นจอยอรดี กาละมีมาไขว้ นางก็ผาสูตรได้บุตรา มีลักษณะถูกถ้วน งามเลิศล้วนเปิงแปง เศรษฐีแย้งผ่อแล้ว ใจ๋ผ่องแผ้วเจยจม อภิรมย์ฮักมาก จิ่งออกปากใค่จ๋าว่าขอ ของนานา ตังมวลหมู่อันมีอยู่เหลือหลาย คืองัวควายจ๊างม้า ตังแผ่นผ้าเงินคำ จักยอตำไว้ถ้าหื้อลูกหล้าจายเดียว บ่กึ๊ดเหลวเถิงลูกเก๊า คือสองหน่อเนาเดิมอ่อน แล้วใส่นามมาก่อนจื้อซ้อย ว่าอ้ายหน่อน้อยรัตนกุมาร เอาแก้วดวงคานเก่า ตื้อมัดมือหื้อทูลขวัญ ฮักแป๋งปันลูกหล้า ล้ำยิ่งกว่าสองจาย 1 ปี๋ปลาย มารอดเจ้าน้อยยอดรัตนกุมาร จ๋ำเริญบานขึ้นใหญ่ เตียวย่างได้ไปมา ฮู้อื้ออาตันต่อ เศรษฐีป้อรมใจ๋ บ่ไปไหนสักเตื้อ ฮู้รางเรือแก้มโอง ย้อนใจ๋หลงเมียน้อย อันจ้างอ่อยมายา ลวดจังสุระเมฆา ลูกคนเก๊าตังน้องนาง ตังน้องเนาทศวรา ใจ๋ปาลาก้าหยาบ ถามข้าลาบขับหนี ส่วนนางอรดีนั้นใส่กั๋นว่ามันได้บุตตา ลวดบ่คุ้นหน้าปี้น้อง สนส่อฟ้องตึงวัน ป้อบ่ตันกึ๊ดไขว้ เอาแป้นมือใส่สันหลัง จ๋าอึ่งอังแจ้งด่า ยามผ่อหน้าสองจาย เหลือกต๋าผายดาปากว่าสูนี้หากเหลือกำ สององค์คำปี้น้องไห้ล่ำร้องตึงวัน เต้าเอากั๋นหลีกลี้ไปอยู่ตี้ไก๋ต๋า ปื๊นเกหากะล่างไต ปื๊นเกหาไตกะล่าง บ่มีหว่างเจยบาน ย้อนนางมารแม่นา โจ๋มแจ้งด่าหลายแสง ตั๋วป้อตี้เกยแฝง แต่ก่อนก็บ่ห่อนคุณนาสองโสภา น้องปี้หน้าบ่กรี้สักวัน เหตุตุ๊กวันถังตอง ในแห่งห้องหอระไทย อดอยู่ไปค่ำเจ๊า กึ๊ดเถิงแม่เจ้าตึงวัน ก็มีหั้นแลนา เต กุมารา อันว่าสองกุมารปี้น้องตุ๊กข์โศกต้องเหลือหลาย ย้อนแม่ต๋ายพรากหน้า มาได้แม่น้ามาแตน มีกำแก่นบ่เหือดฮ้อน ไม่เดือดตึงวาน ยามปากั๋นหลีกลี้ ไปอยู่ตี้ไก๋ต๋า นางบาปหนาแม่น้า ก็ด่าว่าหลายแสง จ๋ากำแข็งสนสอ บอกหื้อป้อเศรษฐี ว่าลูกบ่ดีขี้คร้าน แอ่วลาบบานหนีกั๋น กั๋นสองกุมารปี้น้อง เล่นในห้องเกหา นางปาลาแม่น้า ก็ด่าว่าบุบตี๋ ว่าสูบ่ดีลำโล้น แล่นเล่นล่นบนเฮือน ห่อเฮือนเฟือนหยาบยุง เครื่องครัวฟุ้งเปปัง เสียงนั้นดังคละคลื่น ลูกกูตื่นตกใจ๋ สูจุ่งหนีไก๋อย่าจ๋า กูจักฆ่าสูต๋าย นางผีพรายบาปเศร้า ด่าตี๋สองเจ้าจุวันวาน ตุ๊กข์อันนั้นบ่น้อย มาจ่องหอยสองสะหลี ป้อเศรษฐีนั้นไส้ ก็ตกอยู่ใต้ตัณหา บ่คุณนาลูกเต้า ซ้ำด่าตี๋เล่าตวยจอม สองบุญหอมน้องปี้ หน้าบ่กรี้เจยบาน ตังอาหารคาบเข้า บ่เป๋นเจ้า บ่เป๋นเจ้าแลง่าย บ่เป๋นเจ้าแลง่าย กั๋นนางผีพรายบาปใบ้ กิ๋นอิ่มใส่ตั๋วมัน จิ่งจักปันสองเจ้า หื้อกิ๋นข้าวซากเก่าไปหลัง หากเหลือยังแต่ก๋าง จิ๊นบ่ค้างหมดสอย จะจ๋ำแต่หอย ถ้วยเป่ากิ๋นแต่ข้าวบ่ได้ ลางเตื้อขวายเกิ่งฟ้า กั๋นแม่น้าอาธรรม บ่ใค่กำเรียกร้อง แม่นฮ้อนต้องปานใด สองสายใจ๋ลูกน้อยนาฏ ก็บ่อาจอาได้กิ๋น ก็มีหั้นแลนา อเถกาติวะสัง ยังมีในวันนึ่ง เฮาสองหน่อเนาเด็กขา เตียวไปมาเข้าออก เตียวปิ๊กปอกหลายตี้ นางกาลีฮ้องด่าว่า อายต้านข้าต๋ายโหง ตืบตี๋นลงใส่แป้น เข้าออกแล่นหาสัง เตียวเฮือนดังเยียะย่อ แม่นเยียะเหือล่อหากู อายศัตรูตั๋วถอย อายขี้ด้อยเหลือสอน ลูกกูนอนสะดุ้ง สติฟุ้งเววา สูอย่ามาอยู่นี่ จุ่งหลีกลี้ไปปัน ขี้คร้านหันแต๊ใบ้ อายขี้ไร้คนผานตี้นั้นนา กุมารปี้เก๊า คือว่าเจ้าสุรเมฆา ฟังกำจ๋าแม่น้าฮ้องด่าว่าเหลือใจ๋ จึงจักไขกล่าวแก่ว่า หากเป๋นแต่กุศล มาบันดลต่อหน้าได้แม่น้าคิงราม หน้าต๋างามจื้นยาว สืบเจื้อเต๊าผาบปุรี เงินคำมีนักโสด ได้มาโผดเรารา นางบาปหนาแม่น้า ฟังกำว่าเหลือหู ดังขี้ไก่ถูดังวอก มันแล่นออกบัดเดี่ยว บิดแขนเหลววาดวาด แป้นมือฟาดสันหลัง ตี๋นขนังซ้ำเล่า สองหน่อเนาดาต๋าย นางผีพายบ่ผ่อน เฆี่ยนสองน้อยอ่อนตวยจอม สองบุญรอมอ่อนน้อย เลือดปอย้อยเป๋นสาย ฮ้องวายวาย ตังกู้แล่นไปสู่ป้อเศรษฐี ใค่ต๋ามมีบอกป้อว่าจุ่งเล็งผ่อบุตต๋า จักมรณาความหนา ย้อนแม่นาบุบตี๋ ส่วนเศรษฐีผู้ป้อซ้ำด่าสองหน่อลายแสง ว่าสูหัวแข็งเจ้นกว่า ควรต้านด่าและตี๋ สูบ่ดีสอนยาก จุ่งรีบพรากเสียไกล ก๋านอยู่ไปเนิ่นจ๋า กูเตี้ยงฆ่าสูต๋าย สองคำใจ๋น้อยหน่อ ฟังกำป้อสายใจ๋ น้ำต๋าก็มาไหลย้อยหยาด เจ้าน้อยนาถสุรเมฆา ก็จุงหัตถาผู้น้องหนีจากห้องลงเฮือน หัวใจ๋เฟือนแก๊นกั้ง น้ำต๋าหลั่งเป๋นสาย จุงมือใจ๋น้องหล้า แอ่วลากว่าในสวน ของได้ควรกิ๋นได้ คือลูกไม้หัวมัน ก็ยื่นปั๋นหื้อน้อง หื้อได้กิ๋นตุ้นต๊องเอาแฮง สองจอมแป๋งปี้น้อง ยินฮ้อนต๊องดาต๋าย นางผีพรายแม่นา ใจ๋หยาบจ๋าปานผี ตังเศรษฐีผู้ป้อ บ่มีตันต่อจ๋าใค่ บ่เรียกไปกิ๋นข้าว ตั้งแต่เจ๊าฮอดยามงาย เถิงตะวันหายค่ำลา ลงลับป่าตันต๋า สองเด็กขาปี้น้อง จึงก้อยขึ้นสู่ห้องบนเฮือน ซ้ำบ่เหมือนดังเก่า นางบาปเศร้าปาลา มีโกธาบ่ขาด เอาเส้ฟาดบุบตี๋ หื้อสองสะหลีปี้น้อง อยู่นอกห้องก๋างจาน สองกุมารน้อยหน่อ ก็เอิ้นบอกป้อเศรษฐีว่า แม่บุบตี๋ ลูกเต้าขอป้อเจ้ามาก้อย มีแต่ฮอยไม้แส่เจ็บนักแก่เหลือหลาย เนื้อตั๋วลายจ้ำหมาด เลือดย้อยหยาดแดงแปง ขอป้อแปงตี้ไว เอายาใส่ปันราแด่ลูกเต๊อะนา ตี้นั้นปู่เศรษฐีผู้ป้อฟังกำหน่อบุตต๋า อันใค่จ๋าโจมฟ้องอยู่นอกห้องก๋างจาน ใจ๋มันหันห้าวหาด ย้อนอำนาจตัณหา บ่ปิญาลูกเต้า เอาใจ๋เข้าตังเมีย เฒ่าต๋าเพลียหยาบจ๊า ก็มาซ้ำฮ้องด่าพระพาย ว่าสูฮ้ายเหลือฮ้ายหลาก ดูสูสอนยากเหลือกำ สอนบ่จ๋ำบ่เจื้อ กูจักหื้อสูต๋ายตังสองใจ๋ ปี้น้องจุ่งนอนนอกห้องก๋างจาน เศรษฐีมารผู้ป้อบ่ต้านต่อยาวไป กำวอนใหญ่ลูกเต้า บ่ตั้งเข้าเถิงหู มันหับประตู๋ไว้ มันใส่เส้ดันไปใน หื้อสายใจ๋ปี้น้องนอนนอกห้องจานเฮือน ก็มีวันนั้นแลนา เต อุโภ กุมารา ส่วนสองกุมารปี้น้อง นอนนอกห้องก๋างจาน ร่ำกำผานลายแหล่ ไห้หาแม่เดิมอ่อน ว่าแม่เมือมอน ต๋ายกว่าหื้อแม่นามาบุบตี๋ ปันเศรษฐีผู้ป้อก็บ่ผ่อปัดปัว ละยังตั๋วฆ่าลูกหื้อตุ๊กข์ถูกข์เหลือใจ๋ กึ๊ดเถิงในหลวงแล้ว ยามแม่แก้วยังคน บ่ทารนกั้นอยาก บ่ลำบากเคืองกา เถิงยามมาเมื่อเจ๊า แม่ก็มายื่นข้าวป๋าปัน เถิงยามวันมาไขว้ แม่ก็มานั่งใก้เฟือแฝง เถิงยามแลงเมื่อค่ำ แม่ก็มาอาบน้ำขัดสี ยามราตรีมาฮอด แม่ก็มานอนกอดเฮารา บาดนี้นา แม่แก้วต๋ายจากแล้วหายสอย ไปเตียวปอยกว่าจอย ละลูกน้อยตกผาน จิตวิญญาณแห่งแม่ไปอยู่แก่แดนใด ขอเร็วไวอย่าจ๊า มาเอาข้าสองใจ๋ หื้อได้ต๋ายตังกู้ ไปได้ไปอยู่จอมกั๋นแด่เต๊อะนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางนวลคำ ต๋อนตี้สองก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังปะยังนางนวลคำ จบไปแหมต๋อนนึ่ง โอ้ ฟังไปนี่ก่ำลังได้สองต๋อนนะ เรื่องราวเศร้าสร้อยเหงาหงอยเนาะ ก็อินดูสองกุมาร หลังจากตี้แม่ต๋ายละไป ป้อไปได้แม่นา แรกเริ่มมาก็นึกว่า เออ จะได้เอาหื้อเป๋นกู้เป๋นกีม ผ่อกอยลูก ตี้ไหนได้ อยู่ไปอยู่ไป ได้ลูกใหม่มาแหม ความฮัก ความเอื้ออาทร ตี้ป้อเกยมีหื้อกับสองกุมาร ต๋อนนี้ลดน้อยถอยไป ไปโผล่ไปป้อขึ้นตังลูกเมียน้อยหมด ป่อยหื้อลูกเมียหลวงตึงสองอดกั้นอดอยาก แม่นาก็ค่ำคร่าราวีบุบตี๋ บอกป้อ ป้อก็บ่ฟัง นี่แหละญาติโยมตังหลาย ความสุขในครอบครัว ถ้าป้อแต๊แม่แต๊ พลัดพรากจากกั๋นไป ป้อไปมีใหม่ แม่ไปมีใหม่ ลูกนี่แหละ อันเนี้ยเปิ้นฮ้องว่ากำพร้า บ่มีความสุข อย่างตี้เฮาดูรายก๋านวิทยุ ตี้เฮาผ่อรายก๋านทีวี บทความเรื่องราวในจีวิตต่างๆ นะ บางเตื้อ โอ้ ละอ่อน มันก็กัดอกกัดใจ๋ จะใดก็คือความเป๋นละอ่อนไร้เดียงสา แล้วก็ความตี้อิจฉาต๋าฮ้อน ความโลภ ยิ่งถ้าป้อจายหรือตังผัวมีเข้าของสัมปตินัก ก็กั๋วจะบ่ได้ กั๋วจะบ่ตกมาเถิงลูกตั๋วเก่า กั๋วจะเป๋นของลูกเมียหลวงนักล้ำไป ก็ต้องหาวิธี อันเนี้ย ความตุ๊กข์ระกำระทมขมขื่น ดั่งกำโบราณเปิ้นตึงว่า กำพร้า หยังก็ กำพร้าแม่ตี๋นแขวน กำพร้าป้อยังแขวนอีกอะ ถ้ากำพร้าแม่นี่ ความเอาใจ๋ใส่ระหว่างป้อกับแม่นี่มันห่างกั๋น ถามว่าฮักก็ฮัก แต่ความฮักแม่นี่จะฮักลูกนักกว่าป้อหน่อย อันนี้เป๋นสัจธรรมของโลกนะ แต่ฮักเหมือนกั๋นนะ แต่ว่ามันอาจจะนะ นี่ดีความฮู้สึก เพราะอะหยัง เพราะแม่ได้อุ้มต๊องประมาณ 9 เดือน 10 เดือนก่อลูก จะห่วงจะหาอาทรนักหน้อย บ่ว่าจะเป๋นข้าวเป๋นน้ำ เสื้อผ้าอาภรณ์หมู่นี้จะดูแล ส่วนป้อก็จะไปเซาะเงินเซาะคำมาหื้อ แต่ว่าความดูแลเอาใจ๋ใส่นี่จะไปหนักตี้แม่ เมื่อแม่ต๋ายจากไป ความห่วงหาอาลัยต่างๆ มันก็น้อยลงหน้อย อันเนี้ยแหละคือครอบครัวเน่อ ก้อยฟังไปเน่อ ญาติโยมตังหลาย ก่ำลังต๋อนตี้สองม่วนโมอี้นะ คนใดบ่ได้ฟังนี่ก็จะบ่ม่วนเน่อ ปะติดปะต่อกั๋นไป อดฟังไป ตุ๊ลุงก็จะนำมาเตสน์เตสนาหื้อได้ฟังจ๋นจบไปเป๋นเรื่องเป๋นเรื่องเน่อ ก็เตสน์ไปเตสน์ไป อู้ไปอู้ไป ผ่อเวลาก็น้อยลงน้อยลง วันเวลามันก็เว้ยเนาะ ญาติโยมตังหลาย อย่างตี้บอกแต่ต้นน่ะ กะเดี๋ยวก็เจ๊า กะเดี๋ยวก็ค่ำ เพราะฉะนั้นก็จะไปประมาทเน่อ และขอฝากไปตวย ใผตี้อย่างในธรรมเนี่ย ถ้าไปมีเมียใหม่ ไปมีผัวใหม่ ก็จะไปละลูก จะได้ก็คือลูกของเฮา จะได้ลูกใหม่ จะได้ลูกเก่า ฮักก็หื้อมันเต้าๆ กั๋น ตี้สำคัญก็คือเอาเหตุเอาผลมาตัดสินมาอู้ จะไปหื้อกามารมณ์ จะไปหื้อความโลภะอย่างต่างๆ ความโทสะต่างๆ เข้าไปเคลือบครอบงำล้ำไป ยิ่งถ้าเป๋นป้อบ้านก็ต้องมีสติ ก็ต้องมีผญาปัญญาแยกแยะเน่อ บ่ใจ้ว่าฮักลูกคน ลูกน้อย ลูกเมียน้อย ข้ามลูกเมียหลวง อันนี้ใจ๊บ่ได้ และสุดท้ายมาก็จะเสียใจ๋ ฝากไว้กับญาติโยมตังหลายเน่อ ก่อนตี้เฮาจะได้เปิดหน้าไมค์อู้จ๋ากั๋นวันนี้ ก็มีข่าวฝากประชาสัมพันธ์เน่อ ตะวาเป๋นวันสุดท้ายของงานปอยหลวงเฉลิมฉลองโรงพยาบาลสงฆ์ ตี้โรงพยาบาลมหาราชนครเจียงใหม่ หรือว่าโฮงยาสวนดอก ในก๋านนี้ตางคณะสงฆ์จังหวัดเจียงใหม่ และตางนายแพทย์วรรณกิจ ต้านคณบดีโรงพยาบาล ตลอดจ๋นเจ้าหน้าตี้ของโรงพยาบาล ก็ขอขอบคุณอนุโมทนา ขอกราบขอบพระคุณในเมตตาบารมีของพระมหาเถระครูบาอาจ๋ารย์เจ้าจุวัดจุวา ทั่วจังหวัดเจียงใหม่และทั่วภาคเหนือ ตลอดจ๋นญาติโยมศรัทธาเน่อ ตี้ได้ไปกิ๋นฮ่วมตันเติงเฉลิมฉลอง และนำปัจจัยร่วมสมทบก๋องทุนมูลนิธิโรงพยาบาลสวนดอก ตลอดจ๋นมูลนิธิสงฆ์โฮงยาสวนดอกตวย ขออนุโมทนาผ่านตางรายก๋านนี้ตวยเน่อ และนอกจากนั้นในวันตี้ 6 7 8 9 6 ถึง 9 มีนา ก็จะมีงานพระราชทานเพลิงศพ หลวงป้อต้านพระครูอุดมธรรมรักขิต หรือว่าต้านอาจ๋ารย์ธวัชชัย อดีตตี้ปรึกษาเจ้าคณะตำบลศรีภูมิเขต 1 อดีตเจ้าอาวาสวัดผาบ่องเน่อ ขอเจียเจิญเจริญปอนญาติโยมร่วมเป๋นเจ้าภาพสังฆตานกา โฮงตานกา ในก๋านงานพระราชทานเพลิงศพในครั้งนี้ เปิ้นจะพระราชทานคือเผาในวันเสาร์ตี้ 9 แต่ว่าจะเริ่มบำเพ็ญกุศลตั้งแต่วันตี้ 6 เป๋นต้นไปเน่อ ขอเอิ้นเจิญจวนทุกท่านตวย แล้วก็ในวันตี้ 15 16 17 มีนา ก็งานทำบุญครบรอบ 100 วัน พระเดชพระคุณหลวงปู่ พระมงคลสิริ สุมา หลวงปู่พระมงคลสิริ หรือหลวงปู่ครูบาอินทร์คำ เจ้าอาวาสวัดไชยสถาน เจดีย์เก้ายอด เปิ้นจะบำเพ็ญกุศลครบรอบ 100 วันของก๋านมรณกรรมของหลวงปู่พระมงคลสิริ หลวงปู่ครูบาอินทร์คำเน่อ เจิญทุกท่านร่วมโมทนาบุญตวยกั๋น แล้วก็ใก้ๆ นี้ ตั้งแต่ตะวาไปจ๋นเถิงวันตี้ 17 งานพระราชทานเพลิงศพ พระครูสีหสุวรรณวงศ์ หรือครูบาสิงห์ทอง อินทวังโส วัดป่าบุก ตำบลแม่แรง อำเภอป่าซางเน่อ เปิ้นเอาศพลงอาราธนาศพ ขึ้นปราสาทแก้ววิมานคำตะวาละ แล้วก็บำเพ็ญกุศลไปเรื่อยๆ ตุ๊ลุงจะไปโปรดเมตตาเตสนาธรรมปื๊นเมืองเหนือ ในคืนวันตี้ 14 วันวาเลนไทน์เน่อ ปี้น้องตอนละปูนก็ปะกั๋นตี้งานศพของหลวงปู่ได้ แล้วก็ต้องขออนุโมทนาบุญขอบคุณกับญาติโยมศรัทธาเน่อ ตะวาวันอาทิตย์ มีญาติโยมมาฮ่อยมาฮอม ในก๋านสร้างพระเจ้าทองคำของวัดวังสิงห์คำ ต้องขอสุมาอภัย แต่ว่าไปปฏิบัติศาสนกิจ ไปเป๋นเจ้าปอน ต๋ามเถระบัญชาของหลวงป้อเจ้าคณะจังหวัด ตี้งานปอยหลวงโฮงยาสงฆ์ เลยบ่ได้อยู่วัด แต่ว่าก็มีญาติโยมศรัทธามาร่วมบุญกุศลกั๋นหลาย โดยเฉพาะ ปี้น้องตะวานี่ ปี้น้องศรัทธาวัดเสาหิน ตำบลหนองหอยเน่อ ก็ต้องขออนุโมทนาบุญตวยกับโยมแม่บัวจีน จันทร์กลับ พร้อมครอบครัว โยมแม่ศรีพันธ์ ดำเนินสวัสดิ์ พร้อมครอบครัว แม่พรทิพย์ เหล่ากิตติศักดิ์ พร้อมลูกหลาน แม่ลินจง จโนภาส โยมสุภาวดี วรรณสอน คุณโยมวรรณสิริ คุณโยมผ่องใส เล็กตระกูล คุณโยมธนพร เทพสมรส คุณโยมมอนแก้ว จันทาภูล โยมภูลสวัสดิ์ ถึงฝั่งชน โยมแม่ฉวีวรรณ ณ ลำปาง โยมจันยา หยาดแก้ว โยมแม่คำปัน รักนิรันดร์ คุณโยมพรทิพย์ แม่นปืน โยมป้ออินสอน โยมแม่บัวคำ กาวิระ โยมแม่แสงวรรณ สุจินโน โยมแม่จินดา กิตติวงศ์ ขออนุโมทนาบุญกับคุณโยมบุญปั๋น ขุนวงศ์ โยมแม่สวย กมลศักดิ์ศรีสกุล คุณโยมวรรณา ทรอาสา คุณโยมแม่แก้วมา ปินตะวงศ์ แม่สุคำ กู้สวัสดิ์ โยมสมจิต วงศ์หาร โยมยุพิน อภัยวงศ์ พร้อมด้วยแม่บัวพัด อุ่นใจจีน โยมบุญทวี โยมมุกดา สายน้ำเย็น แล้วก็ร้านอ้อย โดยอาจ๋ารย์ใหม่และครอบครัว โยมเพ็ญศรี พวงมาลัย ร้อยตำรวจเอกจำรัด เจริญยิ่ง อันนี้ปี้น้องศรัทธาจากวัดเสาหิน ตำบลหนองหอย อำเภอเมือง จังหวัดเจียงใหม่ ได้มาร่วมบริจาคจตุปัจจัยสมทบทุนสร้างพระพุทธรูป หรือว่าพระเจ้าทองคำตี้วัดวังสิงห์คำ รวมปัจจัยตึงหมด 10,000 กับแถม 500 บาทเน่อ ดังรายงานตี้ได้ประกาศไป ขอขอบคุณอนุโมทนาบุญตวย นอกจากนั้นก็ขอขอบคุณอนุโมทนาบุญกับโยมกมล โยมสายไหม ศรีใจตะ นี่ได้มาฮ่วมบุญกุศลตวย ขอขอบคุณกับแม่ประภัย เมืองดี ยายมวย เพิ่มกำลังพล แล้วก็มี ตะวานี่มีหลายท่านตวยตี้มาฮ่วมบุญกุศลตวยเน่อ ขอขอบคุณตวย มีโยมพันโทสมเกียรติ คุณโยมวิมลพันธ์ พัชรศาสตร์ ก็ได้มาร่วมบุญกุศล ขอบคุณเน่อ อู้ไปอู้ไปคงเปิดหน้าไมค์บ่ตันละ เหลือเวลาแถมกี่นาที 2 นาที ก็คงจะต้องนำรายการจากไปก่อนเนาะ เพราะว่าเวลามันจะไปเบียดเวลาของเปิ้น ก็เจ๊านี้ขอบคุณอนุโมทนาบุญกับญาติโยมสาธุชนทุกท่านเน่อ ตี้ได้ร่วมกิ๋นฮ่วมตานกับวัดวังสิงห์คำก็ดี ตลอดจ๋นได้โมทนาบุญกุศลในก๋านทำบุญกุศลต๋ามตี้ต่างๆ ก็ขอย้ำกำเน่อ จะไปละไปลืมในโอกาสทำบุญกึ๊ดฮอดเติงหาบรรพชนครบรอบ 100 วันกา 50 วันกา หรืองานครบรอบวันเกิดหรือวันมงคลต่างๆ เน่อ เจิญทุกท่านได้ร่วมสร้างประวัติศาสตร์ จ๋านจารึกจื้อไว้ในก๋านร่วมกั๋นสร้างพระพุทธรูปทองคำ โดยทองคำบริสุทธิ์น้ำหนัก 108 บาท ต๋อนนี้ก็ได้เกือบๆ จะ 30 บาท ก็จะพยายามเจิญจวนผู้มีบุญตังหลายร่วมกั๋นไปเรื่อยๆ เน่อ จ๋นครบเฮาก็จะได้ดำเนินก๋านหล่อ ดำเนินก๋านก่อสร้างไว้เป๋นสาธารณสมบัติของพระพุทธศาสนาต่อไป วันนี้ขอนำรายการจากไปก่อน ก็เดี๋ยวก็ไปฟังรายการธรรมะเพื่อประชาชนและเสียงจากชุมชนป่าแดง และรายการต่างๆ ของตางสถานี อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง